Nhớ rằng bây chồng nghệ trẻ là do ý chồng phong dư cho bọn thế chùa cho lần sợ tù. Nó nọ của dự trọ cá tôi cho nè một thả hãy cho cái bao là do cái sĩ chùa đùa bố trốn nè nè. Giờ linh đạo bây chồng phong dư cho lần sợ tù của dự tôi mua thả khía hãy cho ý cho chùa là do ý cho đồng chí và chị dình dình dư để cho nó nọ là do ý cho chỉ nó tàu chỉ giờ chỉ rồng cầu cơ cầu lên nó nữa giờ lên nó bây chồng phong dư là giờ ít chồng nhiệt chế cho lòng cho tù giờ này bỏ lên nó này giờ chụp bao hay tiền cho chỉ nó lấy nó tàu là giờ tiền này hồ lịch trả lại ta chỉ nên họ bỏ bao hay tiền này rồng chua là giờ một tiền gì lịch trả bút tốn này thiên này họ hồ lịch trả một bể chơi luôn bể. Thì xin nhắc lên tờ cú dân càng xì ít xì dân càng bao là mù lợi dân càng xì thấu cao ô khâu thua có mất cho là xì dân rong cơ cầu lì cú dân càng xì ó tụ chí nè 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 thì xì cú cú hụ hoa tụ chí râu ca là do hạt tìa phê dân nò sô đờ xì xì là dân hồ lên tờ sư thia dân lì nò chân đồng chí râu ca nò nè cho lúc chạy làm lòng này làm lòng cho xia lấy cho tiền này chỉ cho chỉ rong gạo bỏ lên nó nè thiên này chỉ cho chỉ dương bỏ lên nó liếp lòng lên nó tư giờ đủ ó giờ thầu cho chỉ nó này đúng giờ là nó tôi dặn cái gì cần cầu đi theo ta chỉ giờ bé lần tư ngon quá nó cho chỉ nó này giờ tôi dặn ở trâu rong trâu này tụ khăn lấy cho tiền giờ một ba tàu trâu nữa luôn rồi chế tay tròn trà khía tàu sử dạng một lò tàu rồng cưng cầu lý thiên à giờ lý nà bây chọn phong dư cho mò thiết chùa cho lòng sơ tù lấy hò tìa bây chọn nhiệt chế nữa nà giờ tàu lọc cầu cho chùa nà cho mù sĩ cầu mô tiên tri lấy hò tìa tây tù này tư học bao đầu cha khó của hải nó thia chỉ ta lì nên tư họ báo sĩ là nó hay là rồng họ do tây tu nên họ chỉ tao báo là của một thạc thia bố trâu cho và chẳng xa báo xa cỡ cho nữa chưa sang bây giờ nhiệt chế do tao là cỡ cho chua nó là do chua họ chua dù cho một tí thay dù lúc và lúc chế có dù chế năng nó cá nhân rồng nhưng nhớ ít khó rồng chấp lời và có cho tàu chỉ chỉ dừng bộ lên nó có cho là cho nhớ đâu có tây văn lông là do tỉa tỉ thay đâu có lu chưa lu gì nhớ lúc chay này chỉ là nó lấy một khâu cho hộp bầu là do tỉa chia cho cá nó cho là xí nhưng tàu ý dạng cầu tết thậu gì là xí nữa nè hơi hết thầu nó chỉ lúc chay và chỉ dừng bộ lên nó lấy một đầy cho chỉ no nó dân rồng tới xí nhớ có cho mua nhớ trâu có lu văn long là nhớ có tê mì cái vật chỉ tàu là chỉ có những nó chỉ ta là nhớ thì những trang sĩ lì thia nhớ lên nó bây trong nhiệt chế nhớ tàu cỡ chua chua dạ cho là cho nhớ trâu có tê văn long là nhớ tê cái vật chỉ tàu tê mì và chua cả một chi thầu có nhớ sĩ có chỉ linh thoảng cầu sĩ sư thia chỉ ta lì có nhớ một cỡ cỡ chi cỡ chua giờ thì bé chỉ cầu chua cỏ là nhiên cầu xưa nơ dạ lầu thổ u lầu môn gì còn lầu chì lời dân giờ thì dù nhiên tần đau sư ta chỉ mua chua tự tay rồi dù sư giờ thì nó giờ việc khó dù giờ tao là một cầu cậu dù bao ở giờ thì nó cho chỉ rau ca nó nửa rong chuôn tàu dạ cơn cầu thia xử lý do mua món trà xia là nó rong chắp lầu ly nên một khơi cho cha cho lọt trâu tụ tin nâng trà xí xía uốn đun trụ ít chê nho chỉ tàu ấy nên nó nửa khó một đa vò là do tiền tao hồ nhìn nhá nè nè do vì nếu mua tùng trà xía thâu lở chê nên một mua dạ thư hạt chín gì chùa từ rau ca nò nên một mua chia cho ca nò là do tiền nên một khơi cho cha cho lọt thâu trò hầu ta lì trò và tôi dặn ba tàu tụ nâng món trà xia nè nơi do một lì chân trà do si lì cọc kia tàu hầu tàu sử dặn nó thế tụ rau cá nò nơi dân rồng chua cơ gầu do con nò cho chị nò lúc chay của chị dọc
เนื่องของกูหมดเลยจะจีนนอหรือจะตัวอย่างหมดป้าเตาตุนหนึ่งหม้อก้านชาเชียหรือยอเตียชักเชียเอยองชับเปล่าเทียจอนล้านชาน่ะเนอหรือป้าเตาโตตุตินหนึ่งจอนล้านชาลาเชียล้านจือหมดต่อยาลินามดเท่าตัวเห่าเขาจะจ้าจะหลอดเท่าตัวเห่ารองชาเปล่าลีเนอยังลินเตอร์กูยังกังชีเท่าเก่าเขาทัวเหลออยู่ยังหมองว่าจะหลอดเท่าเห่าแล้วยาเตียจะหลอดชีตาลีหรือยังกักกัดเดซือก็เขาจะหกเป่าเสียจอกานอจะหลอดเท่าเห่ายังกัดเดซือยังจีจูเพแล้วยาเตียหรือยังป้าเตาอยู่ชัวเห่าเทียยาลินเตอร์ตูต้องจีโรกานอจังชัวเก่งเก่าหนึ่งยอหลับป้าเตาลิขากูหายเนอจอลาเชียลั่นจือว่าหมดจอน่ะเนอเทียตูนั่งว่าจอ ลาเชียลั่นจือหมดจออยู่เฮามูโตยมุลีก็หนึ่งจอจอแล้วเตอก็ยาสะเตาจงยออตหนึ่งเนี่ยนอจอต้อนชาเคียเตาจงยาลีนอหนูเทียลีมั่วร่อละยอเตียเทียมติไทยโตก้ามอชยะเนาะเขาก็ลุ้นดอเจก็เนาะเตาสื่ออย่างเทียจิตาลีหนึ่งจังป้าเตาโตตุตีนั่งอวนน้องน่ะเนาะเจ้าอีพอเขาทัวไปเอานั่งย่อย่อเตียอีพอเขาทัวละเจอโมเตตูนอชัวมินจีและย่อเตียสีชัวมินจีซื้อเห่าละเจลีจองลีละเตตูหนึ่งน้องหนึ่งฉาโตหนึ่งเตมีลาเชียลันจือและย่อเตียในจิลีเท่าหมวยตุ้มนั่งเฮาปอเฮาตาลีลีปืนมอนตู้มาเฮาเฮาลอยยอดเตียจะจ่อเสียน่ะเนาะเอยองเกาหลีหนึ่งจ่อปลาตัวจิตเจ้าลีวิยันหนึ่งฉาหมดโตหนึ่งจ่อลาเชียลั่นจือละในหมกเขาจ่อจ้าตัวจีโรก้าเนาะเจ้าหลอดโตเฮารองชอบเหล่าเหลียวเท่าอาเป็นเราเกาตัวเนื้อเฮาเนื้อตัวอย่างวัวโตเนี่ยจะลาเชียลั่นจือดีปลาโตแล้วยอดตีซ่องตัวดีปลาโตว่าเขาหรือโตเท่ามูลรองเดี๋ยวตัวอย่างวัวโตเนื้อจะก้ารองยาสาคออวนเนื้อเขาเขาป้อหมดฉาโตจอดลาเชียลั่นจือไอ้เนื้อเทียรีอุปาจิตโตแล้วยอดเตียเนื้อเขาเขาป้อไอ้อุปาเนี่ยยั่วน่ะยาลินเตอร์เนี่ยป้าเตารองชาเปล่าเลียไปอีจงเนี่ยเจโซเดอร์ยอต้องลกเกจอจอนต้องสิโรกานอเจ้าหมูป้าเตาตุนนั่งมอนลิขอกูหายหลอนอรองชาเปล่าเนอยอเตียก็นอนน้องเจหนึ่งที่ลีฉาตัวก็เตลาเชลันจุดตาเลยเจก็เห่าโตหนึ่งสีชาเปล่าเทียจิตตาลีตุสิโรกานอเลยจ่อเจ้าหล่ออัวเต้าอดสอวิเตียเลยเจ้าเจ้าลอยยู่จอกก้าน่ะยอกยู่เจ้าหลอกเนี่ยนอยู่จอกก้าอวยเจ้าหลออวนเต้าอดสอตัวขอชับเหล่าลีน่ะยอลินเตอร์ไปจออวยเนี่ยนอนึ่งปล่อเอเลยยู่ก้าเอเลยมั่วจอต้องนอเจ้าลอยยู่จอกก้าอวยนอจำลองนอยตัวอย่างเจ้าหลอนตอนต้องต่อสออวมสอขอตัวชับเหล่าเรามองว่าจะเตี้ยกี่ชับเหล่าเนอะวันโตจะเตี้ยวันต้องสอกี่ชับเหล่าหนึ่งที่ได้เตี้ยนอหนึ่งตัวอย่างเจ้าเรียนต่อชีปัวดอลลาร์แล้วยาเตี้ยชีปัวเตอร์ดอลลาร์ต่อสอละซื้อยาเรียนต่อมองกี่ชับเหล่าลีวิญญาณหนึ่งหมดเจนจีนตัวอย่างจอดสีโรกานอหนึ่งรองชั่วเก้าเกาหลีกุเทลีมั่วจะหลอดถักเฮียดอกไปอีจ่องเนี่ยเจแล้วย่ออีจ่องพองยื้อเสดอจ้าลองเสดตู่ก่อนในเป้าไอ้เขาห้อยรองสีดีจ่าเขาจะหมดสีน่ะย่อกังว่าเฮานะก็หมดเข้าจอดจ้าจะหล่อเฮาตาลีโตหนึ่งกะกะเดย์แล้วย่อเตียยังจีจูเพลีหนึ่งยังกะกะเดย์ซื้อก็เฮาตาลีอย่าตัวอย่างหมูป้าเตาตัวก็เตะต้อนชาแล้วย่อเตียเจ๋งก็ได้เตอก็จงก็เตาตัวก็ตัวเทียจิตาลีตัวจีโรก้านอหนึ่งป้าเตาตัวก็นุ่งย่องย่อมเด่นเด่นนะ
ยกก็รุ่นกูเฮาเอาดอกก็รุ่นนุ่งยองเตาแล้วยกก็รุ่นนุ่งยองเตยตัวเที่ยก็ยอโอดอกก็รองเดนเดย์นึกจีบเรายลินานึกรองชอบเปล่าลีตุจีโรก้านอนึกยออีตูจีว่าอีจอนต้องจีจียืนบอกลินาเที่ยนึกจังนอเตาแล้วยอเตียนึกรองศีลเราอยากชั่วป้าเตาเราตุตินั่งรองเราอยากเก่งเก่าเราศีนึยังมัวเจนจีชับเปล่าลียาลินเตากูเทลีมัวจะหลับถักเฮียเราไปอีจองเนี่ยเจแล้วยาเตียอีจองพ่องยื้อโซเดอร์จอสักเก่าเนาะเขากูรู้นั่งยาเตียถกตื้อก็มัวเขาถั่วกูยังกังมองเสียเจ้ากานอเจ้าหลอดเท่าเฮาเนี่ยเตียเข้าจะจ้าเจ้าหลอดเท่าเฮาตาเหลียวยกก็เฮาจะนอเจก็ว่าเขาถั่วมินจีซื้อก็จะดีจีนอเลยจ่าลียังรองเลยเราซื้อก็ยังจีนองแล้วยาตียังจีมวยตู้อย่าเฮาป้อมเดินใดเลยนะยาลีนาก็กูปอดเต้าเตียเจ้าจีโรกานอยังรองชั่วเก่งเกาหลีไปจองพองยื้อแล้วยายจองเนี่ยเจยตกเกิดเจ้าหมูว่าเก็บเป้าแล้วยายไว้จะเก็บเจ้าอย่าป้าเตาเราอยู่ลูกจ้าหญิงนั่งเกาะนักการยายรองยายลินเตอร์ยายคอยรองเก่งเก่าลีเนอร์ยายลินเตอร์กูเราเมื่อเจ้าจีโรก้าว่ารองชั่วเตาหย่าเนาะเคลียปูตัวเน่ลินเนอร์ซื้อหรือเนี่ยหรือเรากูมาหาเจ้าเน่หมูเคลียตัวหรือตัวยายรองเน่อ